কাঠ দুরা পচামি রে বা যে তুই মহাজন ঘর আড়ে পরে যাইছিল তুই তাকে জানলু তোর কাটি তো কহুଥିଲା মতে কানা কহমে কথা কহনে মোর বা এমতিলা টঙা 400 ହଁ কেভে নে টুটুছে সেটা তার খাল তো মুই দেলি ন 700 ହଁ ହଁ মোর বা দেখিলা 200 ফের বি ওতে 100 কম 1000 টাকা রে মহাজন বঢ়া ঢଙ୍ଗর লোক কেবো বঢ়া লোভি কেতে লোকর পেট মারুছে যে নেই কহত পিলা হ্যাঁ পর কোকা মুরু মানে আমি মহাজন পড়িকে 2 অক্ষর শহরে এটা ফে তার 4 দিন না আছে তার হিসাব অলগা भी হতে পারে কোকা ହଁ ছাড় তো হাত কথা পিলা হরে মোর সঙ্গে কাঠ তোরা ফটে লাগতো রে বা ফুটি টঙিয়াতে ধরে নিয়ে তো হ্যাঁ বা যে जो গোল গোল কাঠ তুলি তুলি জমা খালি जो है बेटी दिखे से লাইট অফ করা হয় এই বসো তুই কাটে কাটলা কি দাও कोका কহরে বা कोला कोला चोट मारबो चोट चोट टंगिया তো তুমি কলে কলে চোর মার মার বলে ফাঁকবা हवा जी हवा চল দেখমা हेलो রে বা মুড়া বিড়িকে ওটা ভিড় তো এই বেটিকে বল করে ठीक कोई जी धर হ্যাঁ देखिए गरीबा হ্যাঁ क्या मोड़ा भाई बा এই বাজে मैं आपको मार दूंगा আমার अरे मार হ্যাঁ হ্যাঁ কোন জায়গা রে মার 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 হ্যাঁ একা সাইড দাও সব খুলে দাও सुस लगा लो তোর কাকে আসো তো বাজে হ্যাঁ ভাত আমি বলি দিলা রে বা मुझे चुनी दूँ जाए लगे হ্যাঁ ভাই গো তোমার বা খাই আছো এ বাবা হরি हाँ को তোর কাপটি আনলো রে বা ভাত हाँ हाँ মুই সে সুদামকে ডাকি দিছি हाँ हाँ পারে কে বসিকির খাইলাম जा मैं पानी पुना दी ওই चलो তুই বুঝি বুঝে হালদা মতে বি অস্তা নে গলা রে বা हाँ এই তো থা जा এ বাবু সুদাম সুদাম রে কেন আরে তোর উঠিছি যে ছেলেটা বাবু সুদাম এ বাবু সুদাম বাবু সুদাম কেন ছেলেটা তোর উঠিছে শুনবার নেই তুই তো বাটে গেল তবু আর চিন্তা করলে জানে বাকি যদি দেখো ভুকে হেবু না তোর মা আল্লাহ না চাল খাইবু চাল আও पानी दी तो पीमा হাও বাদও कहाँ रे आऊ यार आई थी नहीं खोला रे তোর বা দেখলাই না তো কাট ফটো করে এটা দেখ তো এটা তিন করে দেখ কাম করে করে মায়ের তুমি যাবো তুমি রাখে দাও না করবো রে আউ বলো কোকা করে সেটা
দিয়ে কথা মই হাত থেকে ধুইছি তো মই বে ধুইলা যাকে কাট ফটে যে সমস্ত ময়লা হয়ে যাব হাতে कुठं भेट आहे बाबू घंटा भेटता खायला ही तिकीट बा अरे बोले ये सुखा बात है আমি এখান থেকে নিয়ে যাচ্ছি ओए আমো রকি দিছ তো কাই না খাবো সে ঢোলটা আনি তাই দুই বছরটা আছে কলা পিট পিট হয়ে গলা বাবু হবে তো রানে নেই খাবো বলি তুই খাইলা নেই হই ঝুলকা বলবো কথা ঝুলকা ও এবার তো ঢোলটা আছে কেন এটা सुखा बात कहते खाए तुझे देखी कर पानी तुझे पहुंचे दौड़वा খাবো কাকি বাবু আর গুলা দিও নিয়ে বাবা তো ঘুরতে দিন খাই গো তোমার হাতটা বাবা তো ঢল লাগুছি हां तो काकी जाना और नहीं लगवा तते হ্যাঁ রে কোকা কান ফটাই করে জীবন পুরা টহক বিকল হইছিল বুঝলু আরে বাবু হাত তো বাবু ভাই কাজ ছাড়ি হলো তোর কাকির হাতটা আমি তো লেখা দিন বলতাম বড়িয়া লাগছে হয় হয় মুক্তি করে বা দেখ ঘুরে গেল না আচ্ছা মাটি আছে গো मोर भाई कहबो झुरी ना दवाई जा थोड़ो झुरी खाने बोला भाजी दे दूंगा अरे बाबू खाली तो झुरी झुरी है जुचे झुरी कोंकरा नहीं है तो नहीं जुचे बात लगा वो बा अरे तो छुगो बात नुटो लिखे के भात खाओ का छक चोरे मो झुरी ढूड़ा छड़ा मुझे फ्रंट कोटिया दी बनी चालो होते फिर मंगला भी लागे खराब चापा रो आबा से साइकिल धोरी गिर जिनी में दोस्त मार का है वो कौन बा হেমতা এটা তো মুলু পটি যায় তারি পোকা কোন না লাগুছি ये बात सुधा तू जा तो है ना ना रखी दी तने झांटी बुझे धोरी गिरे घर के जीवो कितना जागो बा তুই তো সব বলে কাম করে করছু ए बानी कोले हेबा गे रे সে তপন গাকে আইছে তুই এটা কাম করে বলে মই চিড়ি চাষ করে ফলানি ए बापरे भागबो वाला हमको तो ये लोग के 20 टिकट दे दे रे बाहर भागबो নাই মো বাপ এটা নেই কই মো और तू तो भागबो कुछ हमर के हो रे बा যাও আনি हम ओए हो लोग दे काट पूरा नहीं कर देबो तोर मां रंगवा भाई वो जैसे हां जा बिना हरी मोटे भी आती के दे तो फीस देबा কোকা भांग मुंगा खाए बुगा আইচু আইচু
हाँ देखते खिला जे तो देखती तो मोटे ते बाबूत्री जे रे मजा नहीं लगे ভালে ভিজে দিলু हाँ पर मैं कागज के सीधे धरी दिली ছা ছা जे बुझलो पिला हरी কহ ককা क्या ना गौली रे बाबू पाठ बोलना है किसे लाभ नहीं गोतिया नहीं पढ़ी के तर खान डाउना है जे रे पिला ঠিক কথা কହୁଛୁ ককা उदय बोलू दिलाना हेती लई ताके छेलचोई बोतो ঠিক কলু ককা পুরা ঠিক কলু छेलचोला सिना रे पिला बिकला पैसा दुईटा मिलबा पड़ले कहां मिलबा रे पिला हरी সহজ কথা কହୁଛୁ যে ককা কথাটি জানলু না কেন काना गो কেন লোকটি আইছি আমার গাঁ সে মোড়ে সরকারি ঘর নিয়ে আছে हां हां মানে রহু যাব के वो कहीं आइছে কে জানে পড়া লেখা লোকটি বাকি লাগুছে তার কুর্তার মোনাথি কলমতে খুঁজিছে আরু কাঙ্গে সামান যে গুর্দু আনির গদেছে सरकारी बाबू हेती बाबू का काम रे आसी दिबा হ্যাঁ এন্তা হেদিবা ককা होए যে তুই যাতে সরকার কোটা কই করি মই মোর কলা করি দিয়ে কি দেই গেছি নি जे मुई केंता बोई पर मेरे बा मते टिके बुझे देबू बोलले सिना বা ছোটে গেল বুঝে বি করবো ये बने बोई देला ये बोई बारी हेडे बुझाबा जो হলে বই দেমি যাও काम दिए बोई दे যাও বাংলা যে ককা मानो চল আরে বেলকা